나 드디어 쿠팡템 찾았다. 계란 트레이 3종류입니다. 1번은 자동으로 나오는 롤링 계란 보관함입니다. 편리하면서 냉장고에서 자리 차지 안 해서 좋아요. 2번은 가장 많이 사용하고 있는 32구 계란 트레이인데요. 계란은 잘 깨지고 바닥에서 굴러다니기 일수잖아요. 수납도 어렵고 냉장고 정리도 난장판되고요. 하나하나 계란을 구우에게 쏙 넣기만 하면 정리 끝나요. 집에 이거 없으면 이거 한번 써보세요. 3번도 가장 많이 사용하고 있는 39 트레이 투명해서 냉장고 속도 깔끔하게 정리되고 손잡이 있으면 꺼내기도 편합니다. 냉장고 안쪽도 정리 깔끔하게 유지됩니다. 냉장고 속 작은 변화가 하루를 편하게 합니다. 화면 빠르게 2번 터치 구매 링크 확인!